มื้อนี้ก็ได้มาซ่อยกันทำอาหารการกินเนาะ ก็เป็นงานขาวดำพี่น้อง มื้อนี้ก็เป็นมื้อยาก มื้อเพิ่นสิเอาไปป่าเนาะ พากันช่วยๆ กัน ช่วยๆ กันเฮ็ดอาหารไว้ถ้าต้อนรับแขก แม่ครัว นี่คือแม่ครัวนำกันเนาะ เฮ็ดข้าวเฮ็ดน้ำ ข้าวก็ช่วยๆ กัน นึ่งไว้หลายพี่น้อง ข้าวก็ได้เนาะ รับแขก เพื่อว่าพี่ว่าน้องเพิ่นสิมาในงาน ยายดวงก็ร่วมด้วยช่วยกันกับหมู่กับไทบ้านเนาะ เตรียมอาหารการกิน บ่ได้ไปทางใดดอกพี่น้อง อยู่แต่ในครัว อันแต่งตัวนำบ้านนำเมืองเพิ่นก็คือสิบ่ได้แต่งดอก ก็อยู่ก้นครัวเนาะ เอาช่วยๆ กันไป งานแบบนี้มันเป็นงานที่ช่วยกันเนาะพี่น้อง อาหารเฮาก็เฮ็ดไว้หลายอย่าง อันนี้ก็คือต้มแซ่บพี่น้อง เฮ็ดต้มแซ่บไว้ อาหารเตรียม สิมีลาบหมู ลาบ มีหยังก็ซ่อยเฮ็ดกันไปเนาะ ส่วนมากก็สิเป็นส้มตำมันละหลายเนาะ อันนี้ก็เตรียมไว้ถ้าแกงเขียวหวานว่าซั่นเพิ่นว่าเนาะ เฮ็ดแกงเขียวหวานเป็นหม้อ แล้วก็มีต้มแซ่บ ซ่อยกันหลายคู่หลายคนพี่น้อง ยายดวงก็ไปซ่อยฟักบักหุ่ง เด็ดผักเด็ดหญ้า เฮ็ดนั่นเฮ็ดนี่ไปตามนั่นละ ซ่อยๆ กันเนาะ หลายคู่หลายคน ฟ้าวฟั่ง ย้านบ่ทันการทันงาน สู้ๆ กันไปเนาะ งานร่วมด้วยช่วยกัน เป็นงานที่เฮาบ่ได้เตรียมอิหยังไว้เนาะ เฮาก็เลยต้องซ่อยกัน เป็นงานแบบนี้ก็บ่มีผู้ใดอยากมีเนาะ งานแบบนี้ก็ได้เนาะ ถ้ามันเกิดขึ้นแล้วก็ต้องได้ซ่อยกัน เฮ็ดนำกันอิหยังก็ได้ เอาเบิ่ง ฝานบักหุ่งก็ฝานไว้หลายหลายพี่น้อง เพื่อเตรียมไว้ เตรียมไว้ให้แขก ให้ผู้ไปมาหาสู่กันหั่นล่ะเนาะ เฮ็ดแกงเนาะ มีหน่อไม้ มีหน่อไม้ช่วงนี้เนาะ หน่อไม้ก็หลายหลาย กับผู้นั่นผู้นี่เอามาซ่อยกันแหน่ มีบักหุ่ง มีอิหยังก็ซ่อยๆ กันไป มีผัก มีผักอันนั้นอันนี้ก็พอได้มาแกงใส่หน่อไม้ก็ ผู้นั่นแหน่ ผู้นี่แหน่ หามาซ่อยกันเนาะ อันนี้แกงหน่อไม้หม้อบักใหญ่พี่น้อง เป็นตาแซ่บ ตาแซ่บ หม้อหน่อไม้ก็ได้เนาะ เบิ่งแม่ครัวก็ได้ สุดฝีมือแม่ครัวเนาะ แม่ครัวเคยเฮ็ดเคยทำนำกัน แม่ครัวก็ได้ บ่มีผู้ใดดอก มีแต่กลุ่มเก่านั่นล่ะ กลุ่มที่เคยไปนำกัน เฮ็ดนำกัน ซ่อยๆ กันไป หน่อไม้หลายก็สิได้กินหน่อไม้นั่นล่ะเนาะ กินพวกเนื้อพวกหมูแหน่ก็อยากเบื่อเนาะ เฮาก็เลยต้องแกงหน่อไม้ ตื่มกันไปนำเนาะ เพื่อผู้เพิ่นอยาก มีส้มตำนั่นล่ะ อาหารหลักของไทบ้านเฮา เป็นจั่งซี้ล่ะพี่น้อง ซ่อยกันแบบนี้ล่ะ งานบ้านยายดวง แต่ก็เป็นเฮือนผู้อื่นดอก บ่แม่นเฮือนยายดวงเนาะ เอา ซ่อยกันไปเนาะงาน ขอบคุณหลายๆ เด้อค่ะ